สวัสดีครับพี่น้อง มากินหมึกทาโกะ กินหมึกยักษ์พี่น้อง เพิ่งจะได้เคยได้กินนำเขานี่ล่ะพี่น้อง มีอยู่อันเดียว จังใดมันคือกล้าเอามาขายบ่นี่ ปกติมันบ่มีเด้จ้ะ ตัวนี้ 35 ปอนด์ค่ะ เป็นเงินไทยกะ 1,400 ค่ะ 1,400 บาท ถือว่าก็โอเคอยู่ โดนๆ ได้กินพี่น้อง ว่าโดนละครั้งแรก มาเด้อ มาเด้อ บ่เหนียวจ้ะ ต้มใส่น้ำโซดากับน้ำเปล่า มันจะได้บ่เหนียว ต้มชั่วโมงหนึ่งพุ้นจ้ะ เนาะ เหลือปูอลาสก้ากับกุ้งมังกรบัดนี้ มันบ่มีขายพี่น้องบ้านข่อย เอเลี่ยนแต่เอเลี่ยน กินเอเลี่ยน หัวมันกินไปแล้วค่ะ หัวมันส่ำกำปั้นไปละ เหลือแต่หนวดมัน อุ้ย ปลาหมึกโดด ใหญ่อยู่เด้พี่น้องเนาะ อะไรพี่เบียร์ ออคโตพุส Thank you. พ่อใหญ่ย่านปลาหมึก Sick. คือสิฮากเด้อ นางย่านปลาหมึก Fish and chips. You like fish and chip, I know. มื้อนี้ตัดผมให้นางกับตัดเล็บ เล็บละมือ ตัดเล็บมือเล็บตีนให้นางมื้อนี้กับตัดผม ทำรอฮะ นางตัดเล็บตีนเองบ่ได้ นางก้มบ่ได้พี่น้อง มันคาพุงนาง นางก้มหลายก็บ่ได้ คนแก่เนาะ กระดูกจะหัก ตอนบ่ต้มตัวใหญ่กว่านี้พี่น้อง ต้มแล้วมันหดลง บักหล่าดิบ หมากอันนี้ก็แล้วแต่คนชอบเด้อพี่น้อง บางคนก็ว่าแซ่บ บางคนก็ว่าบ่แซ่บ แต่ว่ามันก็แก้ขัดได้อยู่ แทนผัก เพราะว่ายามบ่มีผักอะ รสชาติมันก็คือหัวไชเท้าล่ะพี่น้อง คือกินหัวไชเท้า แต่ว่ามันสิมีบางหัวมันก็สิออกหินๆ คือจั่งวาซาบิ จักหน่อยหนึ่ง หินๆ คือผักกาดบ้านเฮาน่ะ บางหัวก็บ่หิน เราจะดินแต่น้ำพี่น้อง อันนี้กินได้สามคนอิ่มพุ้นเด้ ตอนนี้ข้อยก็รู้สึกว่าใกล้จะเต็มท้องแล้ว ลืมเอาตามันออก ตาปลาหมึกจ้ะ ลืมเอาออก กินมันสมใจ บ่ได้กินนำไผจักเทื่อ ว่าไงเด้อ เอาอีกตอนหนึ่ง จะไปแล้ว อิ่มแล้ว เนี่ย ตัวใหญ่อีหลี อันนี้ไว้ทากับแกล้ม มันก็นี่ถ้าย่างมันจะเหนียวบ่พี่น้อง น่าสิเหนียวเนาะ ถ้าเอาไปย่างเนาะ อันนั้นเอาไปเฮ็ดกับแกล้ม บ่ได้เฮ็ดโดนพี่น้อง บ่ผ่าน ขอบคุณทุกเมนต์ ทุกไลค์ ซับสไครบ์ ทุกกำลังใจ ทุกแชร์ด้วยจ้ะเด้อ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า บาย